교수님, 옷 다 갈아입었어요? 네, 이벤트 주최 측에서 준비한 차에 타고 있어요. 당신도 출발했어요? 아직이요. 다른 여자분들이랑 차를 기다리고 있어요. 첫 번째 코너부터 이렇게 어려운 내용일 줄은 몰랐어요. 커플들을 만날 수도 없고 배정된 차를 타고 섬 안내 임의의 곳에서 선물을 하나 골라 상대방을 찾아가야 한다니. 하지만 나는 이 코너가 재미있는걸요. 완전히 낯선 섬에서 직감만으로 상대를 빠르게 찾을 수 있다면 우리 사이에 텔레파시가 통한다는 방증이 아닌가요? 맞는 말이긴 한데, 엄청 큰 바람 소리가 들리는 것 같은데요? 바닷가에 있는 것 같네요. 바닷가로 태워간 거면 거리로 간 걸까요? 산으로 간 걸까요? 주위에 말소리가 많이 들리나요? 됐어요, 호기심 천국 아가씨. 계속하다간 우리 둘 다 반칙 처리되겠어요. 난 단지 규칙의 허점을 적절히 이용하려는 것 뿐이잖아요. 하지만 교수님은 정말 조심성이 많고 입단속도 철저하시군요. 적당한 난이도가 있는 코너인 건 맞지만 우리 두 사람은 빠르게 클리어할 수 있을 것 같으니까요. 그래요? 교수님은 자신만만하신가 보네요. 그것보다는 우리 두 사람의 케미에 항상 자신이 있다고 말해야죠. 게다가 사실 약간의 사심도 있고요. 그러니 안심해요. 우린 곧 만날 거니까요. 사심이요? 오늘 우리는 이벤트에 참여하는 것이지만 사실 옷차림부터 절차까지 실제 결혼식과 거의 똑같잖아요. 신부를 만나기 전에 신랑이 느끼는 긴장감과 기대감을 나도 지금 어느 정도 실감하고 있는 것 같아요. 당신이 웨딩드레스를 입은 모습을 나는 한순간도 놓치고 싶지 않아요. 교수님, 들어왔어요? 네, 식재료를 모두 사서 들어가고 있어요. 그쪽은 이미 모닥불을 지폈나요? 네, 스태프분들의 말에 따르면 오늘 요린 운이 좋대요. 바닷바람과 파도가 세지 않는 편이라 다들 빠르게 준비할 수 있었다고 해요. 음악도 틀어놨는데 들리나요? 오늘 오후에도 틀어놨던 그것인가요? 노랫소리만 들어도 시끌벅적한 현장 모습이 상상이 되네요. 교수님 귀가 정말 밝네요. 아참, 아까 내가 세탁 정리를 도와주다가 여자 화교 한 분을 알게 되었어요. 그분의 남편이 과학자라고 하더라고요. 그래서 저도 교수님이 훌륭한 뇌과학자라고 얘기했어요. 여차하면 이따 두 분이 인사해도 좋을 것 같아요. 좋아요. 그 과일주는 챙겨갔나요? 이따 모닥불 옆에 앉아서 한잔 마시며 이야기를 나누면 좋을 것 같네요. 챙겨왔어요. 다만 교수님의 주량을 생각하면 적당히 마시되 과음은 하지 않는 게 좋겠어요.
나 혼자만 기억해야 할 말은 아닌 것 같은데요. 어렴풋이 음악 소리가 들리는 것 같은데 곧 도착하려나 보네요. 그럼 내가 먼저 모닥불 옆에 의자를 놓아둘게요. 교수님, 제가 여기를 더 많이 좋아하게 된 것 같아요. 네? 무슨 뜻이죠? 전에 온라인에서 사진으로만 봤을 때는 여기는 그냥 예쁜 섬이라고만 생각했어요. 하지만 이곳에 와서야 비로소 이곳의 경치가 모두 살아 숨쉬고 있다는 걸 알게 되었어요. 모닥불, 파도, 사랑하는 연인들, 그리고 교수님이요. 이 모든 것이 제가 여기를 더 좋아하게 만들었어요. 오늘 내가 하고 싶은 말을 당신에게 다 뺏긴 것 같은 느낌이 드네요. 그건 틀림없이 우리 사이에 텔레파시가 통하고 있기 때문일 거예요. 당신 말처럼 이번에는 다른 사람의 부탁을 들어주기 위해서가 아니라 우리만의 결혼식을 치르기 위한 것이니까요. 난 여기서 당신의 행복한 미소를 보았고 당신의 진실한 서약을 들었으며 또 당신의 부케를 받았어요. 당신과 관련된 모든 것이 내가 여기를 더 좋아하게 만들었어요.